ఈశ్వర విశ్వరూప హే విశ్వరూప హే విశ్వప్రభు హే విశ్వరూప నీ దేహమునందు అపరిమితగా సర్వత్రా వ్యాపించి ఉన్న అనేక బాహులను ఉదరములను ముఖములను నేత్రములను నేను గాంచుచున్నాను. నీ యందు ఆది మధ్యాంతరములను నేను గాంచలేకున్నాను. కిరీటినం గదినం చక్రిణం చ తేజో రాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్షం సమంతాత్ దీప్తానలార్కాద్యుతిమప్రమేయం. జ్వలించు అగ్ని లేక అపారమైన సూర్యుని తేజస్సు వలె సర్వ దిక్కులను వ్యాపించుచున్న తేజోమయమైన కాంతి వలన నీ రూపము గాంచుట కష్టమగుచున్నది. అయినను పెక్కు కిరీటముల చేతను గదల చేతను చక్రముల చేతను అలంకరింపబడిన నీ ఉజ్వల రూపమును సర్వత్రా నేను గాంచుచున్నాను. త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిదానం త్వమవ్యయః శాశ్వతా ధర్మగోప్తా సనాతనస్త్వం పురుషో మతో మే. దివ్యమైన ఆదిధ్యేయము నీవే, విశ్వమంతటికి పరమాధారము నీవే, అవ్యయుడవు మరియు సనాతనుడవు నీవే, శాశ్వత ధర్మ రక్షకుడవు దేవాది దేవుడవు నీవే. ఇదియే నా అభిప్రాయము. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్యనేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. ఆది మధ్యాంతరహితునిగను అపరిమిత వైభవము గలవానిగను అనేక బాహులు గలవానిగను సూర్య చంద్రులు నేత్రములుగా గలవానిగను ప్రజ్వలించుచున్న అగ్ని వెలువడుచున్న ముఖము గలవానిగను సర్వ తేజముతో సమస్త విశ్వమును తపింపజేయుచున్న వానిగను నిన్ను గాంచుచున్నాను. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశచ్చ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యదితం మహాత్మాన్. నీవు ఒక్కడవే అయినను సమస్త ఆకాశమును సర్వలోకములను మరియు వాని నడుమ గల ప్రదేశమునంతటిని వ్యాపించియున్నావు. ఓ మహానుభావ, అద్భుతమును భయంకరమును అగు ఈ రూపమును గాంచి లోకములన్నీయు కలతనంచుచున్నవి. అమీహి త్వాం సురసంగా విశంతి కేచిద్భితా ప్రాంజలయో గృహంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంగాః స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. దేవతా సమూహములన్నీయు నిన్ను శరణు వేడి నీ యందు ప్రవేశించుచున్నవి. వారిలో కొందరు భయపడిన వారై ముకులిత హస్తములతో ప్రార్థించుచున్నారు. మహర్షులు సిద్ధ సమూహములు రోదిస్తూ శాంతి శాంతి అని అనుచు వైదిక మంత్రములచే నిన్ను స్తుతించుచున్నారు. రుద్రాదిత్యా వసవో ఏ చ సాధ్యా విశ్వేష్వినో మరుతచ్చోష్మపాచ్చః గంధర్వయక్షాసురసిద్ధసంగాః వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. పరమశివుని పలు రూపములను ఆదిత్యులను వసువులను సాత్యులను విశ్వదేవతలను అశ్విని కుమారులను మరుత్తులను పితృదేవతలను గంధర్వులను యక్షులను అసురులను సిద్ధులను నిన్ను ఆశ్చర్యచకితులై గాంచుచున్నారు. రూపం మహత్తే బహువక్త్రనేత్రం మహాబాహో బాహుబాహోరుపాదం బహూదరం బహుదష్టాకరాళం దృష్ట్వా లోక ప్రవ్యదితాస్తదాహం. ఓ మహాబాహు, పెక్కు ముఖములతోడను నేత్రములతోడను బాహువులతోడను ఊరువులతోడను పాదములతోడను ఉదరములతోడను భయంకరములైన దంతముతోడను కూడిన నీ మహారూపమును గాంచి దేవతలతో కూడిన లోకములన్నీయు వ్యధ చెందుచున్నవి. వారి వలననే నేనును కలత చెందుచున్నాను. నభస్పృశం దీప్తమనేకవర్ణం వ్యాత్తాననం దీప్త విశాలనేత్రం దృష్ట్వా హి త్వాం ప్రవ్యదితాంతరాత్మా ధృతిం న విందామి శమం చ విష్ణు. సర్వవ్యాపకుడైన ఓ విష్ణు, ఆకాశమును తాకు ప్రెక్కు ప్రకాశముల వర్ణములతో కూడిన నిన్ను తెరవబడిన నీ ముఖములను తేజోవంతములైన నీ విశాల నేత్రములను గాంచి నా మనస్సు భీతిచే కలత నొందినది. మనోస్థిరత్వమును గాని సమతత్వమును గాని నేను ఏమాత్రము నిలుపుకోలేకున్నాను.
द्रष्टा करालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास ఓ దేవాది దేవ ప్రపంచ శరణ్య మండుచున్న ప్రళయాగ్ని పోలిన నీ ముఖములను భయంకరములైన దంతములను గాంచి సమత్వమును నిలుపుకొనలేక దిక్కులను విస్మరించి తిని సర్వ విధములను నేను భ్రాంతుడనైతిని దయతో నా పట్ల ప్రసన్నుడవు కమ్ము. अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावलीपालसङ्गैः भीष्मद्रोणः सूतपुत्रस्तदासौ सहस्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमना विशन्ति द्रष्टा करालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः భీష్ముడు ద్రోణుడు కర్ణుడు మున్నగు వారి తోడను ప్రతిపక్షపు రాజుల తోడను ధృతరాష్ట్రుని పుత్రులందరును మా పక్షములందరి యోధాగ్రగణ్యులు నీ భయంకరమైన నోలయందు వేగముగా ప్రవేశించుచున్నారు. నీ దంతముల నడుమ చూర్ణము చేయబడిన తలలతో తగులుకొని కొందరిని నేను గాంచుచున్నాను. यदा नदीनां बाहवोऽम्बुवेगा समुद्रमेवामि मुखा द्रवन्ति तदा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति. నదీ ప్రవాహములు సముద్రమునందు ప్రవహించుచున్నట్లుగా ఈ మహాయోధులందరూ నీ నోలయందు ప్రవేశించి మండిపోవుచున్నారు. यदा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तदैव नाशाय विशन्ति लोकाः स्तवापि वक्त्राणि समृद्धवेगाः. అత్యంత వేగముతో మిడతలు తమ వినాశమును కొరకై జ్వలించుచున్న అగ్ని యందు ప్రవేశించుచున్నట్లు జనులందరూ నీ నోళ్ళయందు ప్రవేశించుటను నేను గాంచుచున్నాను. लेलिह्यसेग्रसमानः समन्तात् लोकान् समग्रान् वदनैज्ज्वलब्धिः तेजोभिरापूर्य मज्जगत्समग्रं भासस्तवोग्रा प्रतपन्ति विष्णो. ఓ విష్ణు, నీవు సమస్త జనులను నీ మండుచున్న నోళ్ల ద్వారా అన్ని వైపుల నుండి మృంగివేయుచున్నట్లు నేను గాంచుచున్నాను. విశ్వమంతటిని నీ తేజస్సుతో ఆవరించిన భయంకరమగు తపింపజేయునవియగు నీ కిరణములచే నీవు వ్యక్తమవుచున్నావు. అజ్ఞాహి మేఘో భవానుగ్రరూపః నమోऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्. ఓ దేవాది దేవ, ఇంతటి భయంకర రూపముతోనున్న నీవెవరో నాకు దయతో తెలియజేయము. నేను నీకు ప్రణామములు అర్పించదను. నన్ను అనుగ్రహింపుము. నీవు ఆది పురుషుడవు. నీ కార్యమెట్టిదో ఎరగలేకున్నందున నిన్ను గూర్చి నేను తెలుసుకొనగోరుచున్నాను. శ్రీ భగవాన్ ఉవాచ కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధః లోకాన్ సమాహర్తుమిహా ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధాః. దేవాది దేవుడైన శ్రీకృష్ణ భగవానుడు పలికెను, నేను లోకములనన్నింటినీ నాశనము చేయు కాలమును జనులందరినీ నశింపచేయుటకే నేనిచ్చటకు అర్జించితిని. నీవు పాండవులు తప్ప ఇచ్చటనున్న ఇరు పక్షములందరి యోధులందరూ చంపబడుదురు. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రున్ భుక్ష రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. అందుచే లెమ్ము, యుద్ధ సన్నద్ధుడవై కీర్తి నందుము. శత్రువులను జయించి సమృద్ధమైన రాజ్యమును అనుభవింపుము. ఓ సవ్యసాచి, నా పూర్వపు ఏర్పాటు చే వీరందరూ ఇదివరకే మరణించి ఉన్నందున ఈ యుద్ధమున నీవు కేవలము నిమిత్త మాత్రుడవు కమ్ము. ద్రోణం చ భీష్మం చ జయద్రథం చ కర్ణం తదాన్యానపి యోధవీరాన్ మయా హతా స్వాం జహిమా వ్యదిష్టాః యుధ్యస్వ జేతాసి రణే సపత్నాన్.
ద్రోణుడు, భీష్ముడు, జయద్రథుడు, కర్ణుడు, ఇతర మహాయోధులందరూ నాచే ఇదివరకే సంహరింపబడిరి. అందుచే నీవు వారిని సంహరింపుము. ఏమాత్రము వ్యధనొందక కేవలం యుద్ధమున నరింపుము. నీవు తప్పక ఈ శత్రువులను యుద్ధమున జయింపగలవు. సంజయ ఉవాచ ఏతచ్చుత్వా వచనం కేశవస్య కృతాంజలిర్వేపమానా కిరీటీ నమస్కృత్వా భూయ ఏవాహ కృష్ణం జగద్గదం భీత ప్రణమ్య. సంజయుడు ధృతరాష్ట్రుడితో ఇట్లు పలికెను, ఓ రాజా, దేవాది దేవుని ఈ పలుకులను వినిన పిమ్మట కంపించుచున్న అర్జునుడు ముఖలిత హస్తుడై మరలా అతనికి ప్రణామములను అర్పించెను. భీతిని కూడిన వాడైన అతను దగ్ధత స్వరముతో శ్రీకృష్ణుడితో ఇట్లనెను. అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్యా జగత్ప్రహుష్యాత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంగాః. అర్జునుడు పలికెను, ఓ హృషికేశ, నీ నామమును వినినంతనే లోకమంతయు సంతోషించుచున్నది. ఈ విధముగా ప్రతి ఒక్కరూ నీ ఎడ ఆసక్తులగుచున్నారు. సిద్ధ సమూహములు నీకు సగౌరవముగా ప్రణమిల్లుచున్నారు. రాక్షసులు భయకంపితులై పలుదిక్కుల పలాయనమగుచున్నారు. ఇది అంతయు యుక్తముగానే జరుగుచున్నది. కస్మాచ్చ తేనానమేరన్మహస్మాన్ గరీయసే బ్రాహ్మణోప్యాధికర్తే అనంత దేవేశ జగన్నివాస త్వమక్షరం సదా సత్తత్పరం యత్. ఓ మహాత్మా, బ్రహ్మదేవుని కంటే నువ్వు గొప్పవాడా? నీవు ఆది సృష్టికర్తవు. అట్టి నీకు వారెందులకు సగౌరముగా ప్రణమిల్లరు. ఓ అనంత దేవాది దేవ జగన్నివాస, నీవు అక్షయుడమైన ఆధారభూతుడవు, సర్వకారణ కారణుడవు, ఈ భౌతిక సృష్టికి అతీతుడవు. త్వమాదిదేవా పురుషః పురాణః త్వమస్య విశ్వస్య పరం విధానం వేత్తాసి వేద్యం చ పరం చ ధామ యయా తదం విశ్వమనంతరూపా. నీవు ఆదిదేవుడవు, సనాతన పురుషుడవు, భౌతిక జగత్తునకు పరమోత్కృష్టమైన ఆశ్రయమువు. నీవు సర్వము ఎరిగిన వాడవు, తెలియదగిన సర్వము నీవే. ప్రకృతి త్రిగుణములకు అతీతుడవైన దివ్య శరణ్యుడవు నీవే. ఓ అనంతరూప, ఈ సమస్త విశ్వము నీచే వ్యాపింపబడి ఉన్నది. వాయుర్యమోగ్నిర్వరుణః శశాంకః ప్రజాపతిస్వం ప్రపితామహశ్చ నమో నమస్తేస్తు సహస్రకృత్వాః పునశ్చ భూయోపి నమో నమస్తే. వాయువు మరియు పరమ నియామకుడవు నీవే. అగ్ని, జలము, చంద్రుడవు నీవే. ఆదిజీవి అయిన బ్రహ్మవు మరియు ప్రపితామహుడవు కూడా నీవే. కనుకనే నీకు 1000 మార్లు తిరిగి గౌరవపూర్వక ప్రణామములను అర్పించుచున్నాను. నమః పురస్తాదద పృష్ఠతస్తే నమోస్తుతే సర్వతా ఏవ సర్వాః అనంత వీర్యామిత విక్రమస్వం సర్వం సమాప్నోతి తతోసి సర్వః. నీకు ముందు నుండి వెనక నుండి సర్వదిక్కుల నుండి నమస్కారములను అర్పించుచున్నాను. ఓ అనంత వీర్య, నీవు అమిత విక్రమ సంపన్నుడవు మరియు సర్వ వ్యాపకుడవు. కనుకనే సర్వము నీవే అయి ఉన్నావు. సకేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సకేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాపహాసార్థమసత్కృతోసి విహారశయ్యాసన భోజనేషు ఏకోదవాప్యచ్యుత తత్సమక్షం తక్షామయే త్వామహమప్రమేయం. నీ మహిమలను తెలియక నిన్ను మిత్రునిగా భావించి ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని సంబోధించి ఉంటిని. ప్రేమతో గాని లేదా మూర్ఖత్వంతో గాని నేను వివరించిన దానినంతటిని దయతో క్షమింపు. మనము విశ్రాంతి కైకొనినప్పుడు, ఒకే శయ్యపై శయనించినప్పుడు, కూర్చుండినప్పుడు, కలిసి భుజించినప్పుడు, ఒంటరిగా కొన్ని మార్లు మరియు మిత్రుల సమక్షమున మరికొన్ని మార్లు నేను నిన్ను వేలాకోలముగా అగౌరవపరిచి ఉంటిని. ఓ అచ్యుత,
ఆ అపరాధములన్నింటినీ నన్ను క్షమింపుము. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యచ్చ గురుర్గరీయాన్ నత్వత్సమోऽభ్యాభ్యదితిక కుతోన్యో లోకత్రయేస్య ప్రతిమ ప్రభావ. స్థావర జంగములతో కూడిన ఈ సమస్త సృష్టికి నీవే తండ్రివి. దానికి ముఖ్య పూజనీయుడవు, పరమాచార్యుడవు నీవే. నీతో సమానుడెవ్వడునూ లేడు. నీతో ఏకమైన వాడు గాని మరొకడుండజాలడు. అపరిమితమైన శక్తి సంపన్నుడవైన ఓ ప్రభు, అట్టి ఎడ ముల్లోకములలో నీకంటెను అదుకుడెవ్వడుండను. తస్మాత్ ప్రణమ్య ప్రణిదాయ కాయం ప్రసాదయే త్వామహమీశమీడ్యం. పితేవ పుత్రస్య సఖేవ సఖ్యుః ప్రియః ప్రియాయార్హసి దేవ సోఢుం. ప్రభు, నీవు ప్రజాపతివి, ప్రతి జీవికి పూజనీయుడవైన దేవాది దేవుడవు. కనుకనే నేను నీ ఎదురు సాష్టాంగపడి గౌరవపూర్వముఖముగా ప్రణమిల్లుచు నీ దయ కొరకై అర్థించుచున్నాను. తండ్రి పుత్రుని అవిధేయతను, మిత్రుడు మిత్రుని అమర్యాదను, ప్రియుడు ప్రియురాలిని వేళాకోలమును సహించినట్లు నేనేమైనా తప్పులు చేసినచో దయతో నన్ను సహింపుము. అదృష్టపూర్వం హృషితోస్మి దృష్ట్వా భయేన చ ప్రవ్యదితం మనో మే. తదేవ మే దర్శయా దేవరూపం ప్రసీద దేవేశ జగన్నివాస. నేను ఇదివరకు ఎన్నడూ చూడనటువంటి ఈ విశ్వరూపమును గాంచిన పిమ్మట నాకు మిగుల సంతోషము కలిగినది. కానీ అదే సమయమున మనస్సు భయముతో కలత చెందినది. కనుక ఓ దేవాది దేవా జగన్నివాస, నన్ను అనుగ్రహించి నీ దేవాది దేవుని రూపమును తిరిగి నాకు చూపు. కిరీటినం గదినం చక్రహస్తం మిచ్చామి త్వాం ద్రష్టుమహం తదైవ. తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. ఓ విశ్వరూప, సహస్రబాహు, తలపై కిరీటమును, హస్తములలో శంఖమును, చక్రమును, గదను, పద్మములను కలిగి ఉండేడి నీ చతుర్భుజ రూపమును గాంచగోరుచున్నాను. ఆ రూపమునందున నిన్ను దర్శింప వాంఛించుచున్నాను. శ్రీ భగవానువాచ మయా ప్రసన్నేన తవార్జువేదం రూపం పరం దర్శితమాత్మయోగాత్. తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన న దృష్టపూర్వం. శ్రీకృష్ణ భగవానుడు పలికెను, ఓ ప్రియమైన అర్జున, ప్రసన్నుడనైన నేను నా అంతరంగ శక్తిచే భౌతిక జగత్తునందలి ఈ దివ్య విశ్వరూపమును నీకు చూపియుంటిని. తేజోమయమును అనంతమును ఆద్యమును అగు ఈ రూపమును నీకు ముందెవరు నువ్వు గాంచి ఉండలేదు. నవేదయజ్ఞాద్యనైర్యదానైః రచక్రియాభిర్న తపోభిరుగ్రైః. ఏవం రూపశక్య అహం నృలోకే ద్రష్టుం త్వదన్యేన కురు ప్రవీరా. ఓ కురు ప్రవీర, నా ఈ విశ్వరూపమును నీకు పూర్వము ఎవ్వరు నువ్వు చూడలేదు. ఎందుకంటే వేదాధ్యయనము చేత గాని, యజ్ఞ అగాధులు చేయడం ద్వారా గాని, దానముల చే గాని, పుణ్యకర్మల చే గాని, తీవ్రమైన తపస్సు చే గాని ఈ ప్రపంచములో ఈ రూపముతో నన్ను చూచుట శక్యము కాదు. మాతే వ్యదామా చ విమూఢ భావో దృష్ట్వా రూపం ఘోరమిదృజ్యమేధం. వ్యపేత విప్రీతమాన పునస్త్వం తదేవ మే రూపమిదం ప్రపశ్య. నా ఈ భయంకరమైన రూపమును చూచి నీవు భ్రాంతుడవును కలత నొందిన వాడవును అయితివి. అది ఎంతయు ఇప్పుడు అంతరించునుగాక. ఓ భక్త, అన్ని కలతల నుండి విముక్తుడవు కమ్ము. నీవు కోరిన రూపమును ప్రశాంత మనస్సుతో ఇప్పుడు గాంచుము. సంజయ ఉవాచ ఇత్యార్జునం వాసుదేవస్త్వదోక్త్వా స్వకం రూపం దర్శయామాస భూయః. ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. సంజయుడు ధృతరాష్ట్రునితో ఇట్లు పలికెను, దేవాది దేవుడైన శ్రీకృష్ణుడు ఆ విధముగా అర్జునుతో పలికి తన చతుర్భుజ రూపమును తిరిగి ప్రదర్శించెను. చివరికి భీతుడైన అర్జునుడు ఆ విధముగా ఓదార్చుచు అంత్యమున తన ప్రసన్న ద్విభుజ రూపమును చూపెను. అర్జున ఉవాచ
दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः. ఆ విధముగా అర్జునుడు శ్రీకృష్ణుని ఆద్య రూపమును గాంచినంతనే ఇట్లు పలికెను. ఓ జనార్దన, అత్యంత సుందరమైన ఈ మానవ రూపమును గాంచి శాంత చిత్తుడనై నా సహజ స్వభావమును పొందితిని. శ్రీ భగవానువాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శిన కాంక్షిణః. శ్రీకృష్ణ భగవానుడు పలికెను, ప్రియమైన ఓ అర్జున, నీవిప్పుడు దర్శించుచున్న నా ఈ రూపము గాంచుటకు మిక్కిలి దుర్లభమైనది. మిక్కిలి ప్రియమైన ఈ రూపమును దర్శించున అవకాశములకై దేవతలు కూడా నిత్యము వేచియుందురు. నాహం వేదైర్న తపసా న దానేన చ చేజ్యయా శక్య ఏవం విదో ద్రష్టుం దృష్టవానపి మాం యదా. దివ్య చక్షులతో నీవు గాంచుచున్న ఈ రూపము కేవలము వేదాధ్యయనము చేగాని, తీవ్ర తపశ్చర్యల చేగాని, దానము చేగాని, పూజల చేగాని అవగతము కాదు. మానవుడు నన్ను యథార్థముగా గాంచుటకు ఇవి అన్ని సాధనములు కాజాలవు. భక్త్యా త్వనన్యయా శక్యః అహమేవం విదోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వైన ప్రవేష్టుం చ పరం తపా. ఓ ప్రియమైన అర్జున, కేవలము అనన్య భక్తియుక్త సేవ చేతనే నేను యథార్థముగా నీ ఎదుట నిలిచిన రీతి తెలియబడగలను మరియు ప్రత్యక్షముగా దర్శింపనగుదును. ఈ విధముగా మాత్రమే నీవు నా రహస్యములను అవగాహన చేసుకొనగలుగుదువు. మత్కర్మా కృన్మత్పరమో మద్భక్తః సంగవర్జితః నిర్వైరః సర్వభూతేషు యస్స మామేతి పాండవ. ఓ ప్రియమైన అర్జున, నా శుద్ధ భక్తియుక్త సేవ యందు నెలకొనిన యందు వాడును, కామ్యకర్మల మనోకల్పముల నుండి కల్మషముల నుండి విముక్తులైన వాడును, నన్నే తన జీవిత పరమ లక్ష్యముగా భావించి నా కొరకై కర్మ నడించు వాడును, సర్వజీవుల ఎడ మిత్రత్వము కలిగి ఉండు వాడును అగు మానవుడు నన్నే తప్పక చేరును. హరి ఓం తత్సత్ ఇతి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే విశ్వరూప సందర్శన యోగో నామ ఏకాదశోऽధ్యాయః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ. వన్ సెకండ్ మాతాజీ. ప్రసన్న మాతాజీ ఉన్నారు? నేను తీసుకుంటాను. ఓకే మేడం. మీరు చెప్తారా మాతాజీ ప్రభావం? మీరు చెప్పండి. నృసింహ కవచం వక్ష్యే ప్రహ్లాదేనోదితం పురా సర్వరక్షాకరం పుణ్యం సర్వోపద్రవనాశనం సర్వసంపత్కరం చైవ స్వర్గమోక్షప్రదాయకం ధ్యాత్వా నృసింహం దేవేశం హేమసింహాసనస్థితం వివృతాస్యం త్రినయనం శరదిందు సమప్రభం లక్ష్మ్యా లింగిత వామాంగం విభూతిభిరుపాశ్రితం చతుర్భుజం కోమలాంగం స్వర్ణకుండలశోభితం సరోజశోభితోరస్కం రత్నకేయూరముద్రితం తప్తకాంచన సంకాశం పీతనిర్మలవాససం ఇంద్రాదిసురమౌళిస్థ స్ఫురన్మాణిక్యదీప్తిభిః విరాజితపదద్వందం శంఖచక్రాదిహేతిభిః గరుత్మతా చ వినయాత్ స్తూయమానం ముదాన్వితం స్వహృత్కమలసంవాసం కృత్వా తు కవచం పఠేత్ నృసింహో మే శిరః పాతు లోకరక్షార్థ సంభవః
सर्वगोपी सम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिः मुनिर्वर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्दौ भूभरनान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यच्च निवासं पातु मे हरिः मद्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटया खट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् ऊरु मनोभवः पातु जानुनी नररूपदृक् जङ्गे पातु धराभरहर्ता योऽसौ नृकेसरी सुरराज्यप्रदः पातु आदौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्त्रनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्केसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूता विशापहरणं परम् ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणम् भूर्जे वा तलपात्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मनां नृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेदस्तु तस्य ग्रहाभयं हरेत् त्रिवारं जपमानस्तु दत्तं भार्याभिमन्त्र च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगा प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः
गर्जन्तं गार्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं खन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं गौर्नयन्तं खरनिकरशतैर्दिव्यसिंहं नमामि। इति श्री ब्रह्मांडपुराणे प्रह्लादोक्तं श्री नृसिंहकवचं संपूर्णम्। जय नरसिंह श्री नरसिंह जय जय नरसिंह प्रह्लादेश जय पद्म मुख पद्मभृङ्ग। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम्। अपराधसहस्राणि क्रियन्ते अहर्निशं मया दासोऽहमिति मां मत्वा क्षमस्व मधुसूदन। प्रतिज्ञ तव गोविन्द न मे भक्तः प्रणश्यति इति संस्कृत्य प्राणान् सन्धारयामि अहम्। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण अंदरिकी ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिने नामिने नमो आचार्य पादाय निताय कृपप्रदाय ते गौरकथा दामदाय नगरग्रामतारिणे नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिने नामिने नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। దయచేసి కృష్ణ భక్తులు మరియు వాలంటీర్స్ నన్ను ఆశీర్వదించండి సో దట్ రైట్ వర్డ్స్ రైట్ టైంలో రైట్ స్పిరిట్లో వచ్చేలాగా మనం జపంతో స్టార్ట్ చేద్దాం. हरे कृष्ण प्रभुजी సౌండ్ రావట్లేదు. कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण कृष्ण हरे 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 राम हरे हरे
हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण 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 हरे राम हरे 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 कृष्ण
हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे हरे హరే కృష్ణ. ఈరోజు 11వ అధ్యాయం విశ్వరూప సందర్శన యోగం. మనము ఆ అనంత నారాయణుడిని మనం నమస్కరించుకుంటూ మనం ఈరోజు ఈ విశ్వరూప సందర్శన యాగాన్ని మనం తెలుసుకుందాము. జై అనంత నారాయణ. अर्जुन उवाच मनुग्रहाय परमं गुह्यम् अध्यात्म संज्ञितं यत्त्वया उक्तस्वचस्तेन మోహాయం విగతో మమ. ఇప్పుడు ఇంతదాకా అర్జునుడు కేవలం అతని కష్టాలు చెప్పుకున్నారు. దాని తర్వాత కృష్ణుడు మొత్తం అన్ని కూడా అతని కష్టాలకి ఒక్కొక్క దీంట్లోని ఒక్కొక్క అధ్యాయంలోని ఒక్కొక్క రకంగా సొల్యూషన్ అనేది ఇచ్చారనమాట. సో దీని బట్టి ఏమైందనంటే అర్జునుడికి మోహం నుంచి అతను విముక్తులైపోయారని ఇప్పుడు అతను చెప్తున్నారు. ఓ లోటస్ ఐడ్ వన్, I have heard from you in detail about the appearance and disappearance of every living entity. ఓ కమల నయన, నేను మీ దగ్గర నుంచి తెలుసుకున్నాను జీవుడు ఏ రకంగా అతను పుట్టుక అతను అంటే ప్రత్యక్షం అవుతారు మరియు అతను ఏ రకంగా అతను విలీనం అయిపోతారు
ఆ రకంగా అంతా కూడా నేను మీ దగ్గర నుంచి తెలుసుకున్నాను. ఇప్పుడు మీరు చెప్పిన ఈ ఇన్ఎగ్జాస్టబుల్ గ్లోరీస్ అంటే మీరు చెప్పిన ఒక్కొక్క దాని నుంచి నేను పూర్తిగా తెలుసుకున్నాను. ఓ దేవాది దేవా అనేసని అతను చెప్తున్నారనమాట. ఓ గ్రేటెస్ట్ ఆఫ్ ఆల్ పర్సనాలిటీస్, ఓ సుప్రీం ఫార్మ్, therefore I see here before me your actual position, yet I wish to see how you have entered onto this cosmic manifestation. ఓ కృష్ణ, మీ అద్భుతమైన త్రిభుజాకారం రూపంలోని నా ముందు మీరు సమక్షాన్ని మీరు నిలబడినప్పటికీ కూడా నాకు మీది ఈ విశ్వరూపాన్ని ఇంతకు ముందు అధ్యాయంలోని మీరు మీ విభూతుల గురించి అన్ని కూడా చెప్పారు. అది నాకు చూడాలనుంది. ఓ కృష్ణ, ఒక్కసారి మీరు దయచేసి చూపించగలరా? ఇఫ్ యు థింక్ దట్ ఐఎమ్ ఏబుల్ టు బిహోల్డ్ యువర్ కాస్మిక్ ఫార్మ్, ఓ మై లార్డ్, ఓ మాస్టర్ ఆఫ్ ఆల్ మిస్టిక్ పవర్, దెన్ కైండ్లీ షో మీ దట్ యూనివర్సల్ సెల్ఫ్. మీకు ఒకవేళ అనిపిస్తే నేను దానికి అర్హుణ్ణి అనేసని దయచేసి నాకు మీ ఈ విశ్వరూపాన్ని మీరు చూపించండి అని అర్జునుడు కృష్ణుడికి ప్రస్తావిస్తున్నారు, రిక్వెస్ట్ చేస్తున్నారు. ఇది ఒక రకంగా అర్జునుడు కూడా మంచిదే ఇది చేస్తున్నారు. ఎందుకు అనంటే కృష్ణుని టెస్ట్ చేద్దామనో లేకపోయినా అతను తెలుసుకుందామనే దానికంటే కూడా యాక్చువల్గా ఏంటి అనంటే ఒక స్టాండర్డ్ అక్కడ సెట్ చేసేస్తున్నారు. రేపు తెల్లారు ఎవరైనా సరే కూడా సెల్ఫ్ ప్రొక్లెయిమ్డ్ గాడ్స్, నేనే దేవుణ్ణి, నేనే అప్పటి కాలంలో కృష్ణుడిగా పుట్టాను, అప్పటి కాలంలో రాముడిగా పుట్టాను అని జస్ట్ ఏదో మ్యాజిక్ చేసి ఏదో మాయా మంత్రం చేసి ఒక రింగో ఏదో సృష్టించే వారిని దేవుడు అనేదానికి లేదు. వారు ఇక్కడ ఒక స్టాండర్డ్ అనేది పెట్టేస్తున్నారు. దేవుడు అంటే కొన్ని క్వాలిఫికేషన్స్ ఉండాలి. వారు ఈ రకంగా ఇది చూపించగలచాలి, వాళ్ళ విశ్వరూపాన్ని చూపించగలచాలి. వాళ్ళు జస్ట్ చెప్పుకుంటే చాలదు, చూపించగలచాలి అనేసి ఇక్కడ ఒక స్టాండర్డ్ పెడుతున్నారనమాట. దానికోసమని అర్జునుడు భావి తరాల వాళ్ళకందరికీ కూడా ఇది తెలియాలి అనే ఉద్దేశంతో కృష్ణుడిని ఈ క్వశ్చన్ కూడా అడుగుతున్నారు. శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాని శతసోస్త సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతేని చ. My dear Arjuna, O son of Pritha, behold now my opulences, hundreds and thousands of very divine forms, multicolored like the sea. O Arjuna, ఇప్పుడు నా దివ్యమైన ఈ రూపాన్ని, విశ్వరూపాన్ని నువ్వు చూడబోతావు. దేంట్లోనైతే వందల వేల కొద్ది రకరకాల నా అవతారాల్ని నువ్వు చూస్తావు. అది రకరకాల వర్ణాల్లోనుంటాయన్నమాట. అది నీకు అది ఏ రకంగా సముద్రం, ఒక మహాసముద్రం ఎంత అనంతంగా ఉంటుందో అన్ని రూపాలు నువ్వు చూడబోతావు, నువ్వు ఇంకా దాన్ని వీక్షించబోతావు ఓ అర్జున అనేసి కృష్ణుడు భగవంతుడు చెప్తున్నారనమాట. వాట్ ఎవర్ యూ విష్ టు సీ క్యాన్ బి సీన్ అట్ వన్స్ ఇన్ దిస్ బాడీ. నువ్వు ఏదేదైతే ఇంతదాకా చూడాలనుకున్నావో, ఇప్పుడు చూడాలనుకుంటున్నావో, ఏదైతే ఇక ముందు కూడా చూడాలి అనే ఉద్దేశం పెట్టుకున్నావో వాటన్నిటినీ కూడా నీ ఇక్కడే ఇప్పుడే నేను మొత్తం అంతా కూడా నా విశ్వరూపంలోని చూపిస్తాను నేను. కానీ నీ నార్మల్ నీ చక్షువులతో నువ్వు అది చూడలేవు. దానికోసం నీకు కావాల్సింది దివ్య నేత్రాలు కావాలి. ఆ దివ్యమైన నేత్రాలు నేను నీకు ఇస్తున్నాను ఓ అర్జున అని చెప్పని ఇచ్చారు అతనికి దివ్య నేత్రాలు. సంజయ్ ఉవాచ ఏవం ఉక్త్వా తథో రాజన్ మోహయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. ఈ అద్భుతమైన దర్శనం సంజయుడు చెప్తున్నారు ఇప్పుడు ధృతరాష్ట్రుల వారికి. ధృతరాష్ట్రుల వారికి ఇదంతా వింటూ ఉంటే అతని గుండెల్లో గుబులు పుడుతోందనమాట. అతను ఏన్ని తట్టుకోలేకపోతున్నారు. కానీ సంజయుడు మాత్రం ఆనంద పారవస్యంతో అతను కృష్ణుడు తలకు ఆ దివ్యమైన రూపాన్ని, విశ్వరూపాన్ని అర్జునుడు చూస్తూ ఉంటే దాన్ని వర్ణిస్తూ అతను కూడా అంతే ఆనందాన్ని పొందుతున్నారు సంజయుడు. ఓ రాజా, ఈ రకంగా దేవాది దేవుడు శ్రీకృష్ణుడు అతను అన్ని యోగమాయలకి, మహామాయలకి అన్నిటికీ అధిపతి అయిన ఆ దేవాది దేవుడు అతని విశ్వరూపాన్ని అతను చూపిస్తున్నారు అర్జునుడికి అనేసని అతను చెప్తున్నారన్నమాట. ఇది యాక్చువల్గా ప్రతి ఒక్క భక్తుడికి ఈ దివ్యమైన విశ్వరూపాన్ని చూడాలి అనే ఒక కోరిక ప్రతి ఒక్కరికి ఉంటుందన్నమాట. అనేక వక్త్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోధ్యతాయుధం
దివ్యమాలాంధరధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. Arjuna saw in this universal form unlimited mouth and unlimited eyes. సహస్రాల కొద్ది నోరులు, సహస్రాల కొద్ది కళ్ళు, అవంతా కూడా చూస్తున్నారు. అంత అద్భుతంగా ఉన్నది అది. This form was decorated with divine dazzling ornaments. అద్భుతమైన దివ్యమైనటి ఆభరణాలతోని సుశోభితులై ఉన్నారు. రకరకాల దుస్తులు వేసుకొని ఉన్నారు భగవంతుడు. అది పూల మాలలతోని సుశోభితులై ఉన్నారు. రకరకాల అద్భుతమైన ఇది దివ్యమైన గంధాను లేపాలన్నీ కూడా భగవంతుడికి శరీరానికి రాసి ఉన్నదనమాట. ఇది అత్యంత మనోహరంగా అత్యంత అద్భుతంగా ఉన్నది. అది ఇది ఈ రకంగా ఇది అర్జునుడు చూశారనమాట. ఇది అర్జునుడు చూశారు. If hundreds and thousands of sun rose up at once into the sky, they might resemble the effulgence of the supreme person in that universal form. కొన్ని వందల వేల సూర్యులు ఒకేసారి ఉదయిస్తే ఎలా ఉంటుందో అది అప్పుడు ఇది దేవాది దేవుడు ఆ రకంగా కనిపిస్తున్నారంట. At that time, Arjuna could see in the universal form the Lord, the unlimited expansions of the universe situated in one place, although divided into many, many thousands. ఎక్కడెక్కడో ఉండే ఆ అనంతమైన విశ్వాలన్నిటినీ కూడా భగవంతుడిలోని ఒకే దగ్గర అర్జునుడు వీక్షిస్తున్నాడు. Then, bewildered and astonished, his hair standing on end, Arjuna began to pray with his folded hands, offering obeisances to the Supreme Lord. ఈ రకంగా ఆశ్చర్యానికి గురైన అతని వెంట్రుకలు నిక్కబొడుచుకున్నాయన్నమాట. అంతలాన అంత దివ్యమైన రూపాన్ని చూసి ఈ రకంగా ఈ దివ్యమైన రూపాన్ని చూసిన అర్జునుడు తన రెండు చేతుల్ని ప్రణామం చేస్తూ కృష్ణుడికి తన సాష్టాంగ ప్రణామాన్ని అర్పిస్తూ అతను దేవాది దేవుడికి మొక్కుతున్నారంట. పశ్యామి దేవస్తవ దేవదేహే సర్వాంస్తథాభూత విశేష సంఘాన్ బ్రహ్మానమీశం కమలాసనస్థాం ఋషీంశ్చ సర్వాన్ నురుగాంశ్చ దివ్యాన్. ఓ కృష్ణ, నేను మీలోని ఈ ఇన్ యువర్ బాడీ ఆల్ ది డెమిగాడ్స్ అన్ని దేవీ దేవతల్ని నేను వీక్షిస్తున్నాను. ఇంకా మీకు మీ శరీరంలోని ఆ పద్మం మీద కూర్చోనున్న ఆ బ్రహ్మని మరియు శివుడిని మరియు ఎంతో మంది ఋషులని మునులని మరియు వాసుకి లాంటి ఆ దివ్యమైన సర్పాలన్నిటినీ కూడా నేను మీలోనే చూస్తున్నాను అని కృష్ణుడితో చెప్తున్నారు అర్జునుడు. అనేక బాహూదర భక్త నేత్రం పశ్యామి త్వాం సర్వనతోనంత రూపం న అంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూపా. Your form adorned with various crowns, clubs and discs is difficult to see because of its glaring effulgence which is fiery and immeasurable like the sun. ఇది ఈ రకంగా శంఖ చక్ర గదము పద్మము పట్టుకోనున్న ఈ అద్భుతమైన దివ్యమైన రూపాన్ని నేను చూడలేకుండా కృష్ణ. ఎందుకనంటే మీది చాలా చాలా కాంతివంతంగా ఉన్నది. ఎన్నో కోట్ల సూర్యుడు ఒకేసారి వస్తే ఎంత కాంతి వెదజల్లుతుందో అంత కాంతివంతంగా ఉన్నది మీది శరీరము. నేను చూడలేకుండా ఉన్నాను ఓ కృష్ణ అని మొక్కుతున్నారనమాట. యు ఆర్ ద సుప్రీం ప్రిమివల్ ఆబ్జెక్ట్. మీరే దేవాది దేవుడు. మీకు ఆది లేదు, అంతము లేదు. మీరే దేవాది దేవుడు అని చెప్తున్నారనమాట. ఇంకా మీకు ఎన్నో సహస్ర ఇది ఉన్నాయి, మీకు భుజాలు ఉన్నాయి. ఈ రకంగా మీ శక్తులతోనే మీరు సూర్యుడు గాని చంద్రుని గాని మీ నేత్రాల్లాగా ఉన్నారు వారిద్దరూ కూడా. ఇంకా మీ దీని వల్ల ఓన్ రేడియన్స్ అంటే మీ ఓన్ శక్తి వల్ల ప్రపంచానికి మొత్తం అంతా కూడా వెలుగుని కాంతిని ఆ ఉష్ణాన్ని కూడా మీరే ప్రసాదిస్తున్నారు. మీరు ఒక్కరే అయినప్పటికీ కూడా సర్వ విశ్వమంతా కూడా మీరే వ్యాపించున్నారు. అక్కడ ఒక్కొక్క ప్లానెట్స్ కి మధ్య నుండే స్పేస్ అంటే ఒక్కొక్క దాన్ని ఏమంటారు గ్రహాలకి మధ్య నుండే
ఆ ఈ స్పేస్ కూడా మొత్తం మీరే నిండున్నారు, నాకు ఎక్కడ చూసినా సరే కూడా మీరే కనిపిస్తున్నారు ఓ కృష్ణ అనేసని ప్రతి ఒక్క గ్రహాలు కూడా మిమ్మల్ని చూసి భయభ్రాంతి చెందుతున్నారు. మిగతా దేవీ దేవతలంతా కూడా మీకే పూర్తిగా శరణాగతి పొంది మీ లోపలికి వారు ప్రవేశిస్తున్నారు. వారు మిమ్మల్ని చూసి చాలా చాలా భయభ్రాంతికి గురవుతున్నారు. వారంతా కూడా వేద పఠనం అనేది చేస్తున్నారు ఓ కృష్ణ అనేసని అర్జునుడు అక్కడ చెప్తున్నారనమాట. ఓ mighty armed one, all the planets with their demigods are disturbed at seeing your many faces, eyes, arms, bellies and legs, and your terrible teeth. And as they are disturbed, so am I. ఈ రకంగా దేవి దేవతలంతా కూడా మీది ఇన్ని భుజములు, ఇన్ని ముఖములు, మరియు ఇన్ని నేత్రాలు, ఇన్ని ఉదరములు, ఇన్ని కాళ్ళు, అవన్నీ కూడా చూసి మీది ఆ పళ్ళు భీకరంగా ఉండే ఆ పళ్ళని కూడా చూసి వారు చాలా చాలా భయభ్రాంతి చెందుతున్నారు. అలాగే నేను కూడా భయభ్రాంతి చెందుతున్నాను ఓ కృష్ణ. ఓ విష్ణు, నేను నా కళ్ళు తిరుగుతోంది, మీది ఇంత దివ్యమైన రంగుల్ని, వర్ణాన్ని, వాటన్నిటిని చూసి కూడా నా వల్ల అయితే కాటం లేదు, నా కళ్ళు తిరుగుతున్నాయి అని చెప్పని అర్జునుడు చెప్తున్నారు. నాకు చాలా చాలా భయభ్రాంతికి నేను గురవుతున్నాను ఓ కృష్ణ అని చెప్తున్నారు అర్జునుడు. ఇప్పుడు కృష్ణుడు చెప్తున్నారు, ఆల్ ది సన్స్ ఆఫ్ ధృతరాష్ట్ర అలాంగ్ విత్ దేర్ అలైడ్ కింగ్స్. ధృతరాష్ట్రుని తలకు ప్రతి ఒక్క పుత్రుడు, భీష్ముడు అండ్ ద్రోణుడు, కర్ణుడు, ఇది అర్జునుడే చెప్తున్నారనమాట. ఇది ధృతరాష్ట్రుని తలకు పుత్రుడు, భీష్ముడు, ద్రోణుడు, కర్ణుడు మరియు నా సైన్యం కూడా మీ నోటి లోపలే వెళ్ళిపోతున్నట్టుగా నేను వీక్షిస్తున్నాను ఓ కృష్ణ. అందులోంచి కొంతమంది వారి తలల్ని మీ భయంకరమైన పళ్ళకి కొట్టుకొని అది పగిలిపోతున్నాయి తలలు. ఇంకా అదే కాదు, కొంతమంది అయితే మీ పళ్ళ మధ్యన నవిలేస్తున్నారు మీరు వాళ్ళని, అదంతా కూడా నేను చూస్తున్నాను ఓ కృష్ణ అని చెప్తున్నారు. ఏ రకంగా అయితే నదులంతా కూడా సముద్రంలోని ప్రవహించిన తర్వాత శాంతంగా ఉంటాయో, ఆ రకంగా వీరందరూ కూడా మీ నోటి లోపల వెళ్ళిపోయి వాళ్ళందరూ కూడా శాంతమైపోతున్నారు, వాళ్ళందరూ చనిపోతున్నారు అనేసని అర్జునుడు చెప్తున్నారు కృష్ణుడికి. శ్రీ భగవానువాచ కాలోస్మి లోకాక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తా ఋతేపి త్వం నా భవిష్యంతి సర్వే ఏవ స్థితా ప్రతియనికేషు యోధాః. ఇతను భగవంతుడు చెప్తున్నారు, ఓ అర్జున, నేనే కాలాన్ని, అందరినీ కూడా సర్వంగా ఇక్కడ ఉండే ప్రతి ఒక్కరిని, మీ 5 పంచ పాండవుల్ని మినహాయించి మిగతా వాళ్ళందరినీ కూడా కాల గర్భంలో కలిపేసే ఆ కాలాన్ని కూడా నేనే అని చెప్తున్నారు. యాక్చువల్గా ఏంటి అని అంటే, మనం ఎక్సాక్సిస్ లోని ఒకవేళ ఒక్కొక్క యుగంలోని ఒక్కొక్క అవతారంలోని భగవంతుడు వచ్చారు అని అంటే, మనకి వై యాక్సిస్ లోని అది కాలం. సో ఒక్కొక్క కాలానికి ఒక్కొక్క అవతారంలోని కృష్ణుడే వచ్చారు అని మనం అనుకోవచ్చు. కానీ ఎక్సాక్సిస్ మాత్రమే కాదు, ఈవెన్ వై యాక్సిస్ కూడా భగవంతుడే, ఆ కాలం కూడా భగవంతుడే అని చెప్తున్నారనమాట. అండ్ ఇన్ఫాక్ట్ ఆటో హహన్ ఎప్పుడైతే అతను న్యూక్లియర్ బాంబ్, ఫిషన్ బాంబ్ తయారు చేశారో, అతనికి కూడా తెలియలేదు ఒక ఫిషన్ బాంబ్ లోని ఇంత శక్తి ఉంటుంది, అది ఇంత వినాశనానికి దారి తీస్తుంది అని. కాకపోతే ఎప్పుడైతే ఈ రకంగా వినాశనం జరిగిపోయిందో, అప్పుడు అతన్ని ఇంటర్వ్యూ చేసేదానికి చాలా మంది వచ్చారు. అప్పుడు ఈ శ్లోకాన్ని కోట్ చేసి మరీ చెప్పారు, కాలోస్మి అహం, అంటే భగవంతుడు చెప్పారు, ఈ రకంగా నేను ఆ కాలాన్ని నేను ఇక్కడికి ఆహ్వానిస్తున్నాను అనేసరి నేను అనుకోలేదు, ఇంత పెద్ద తప్పు చేశాను నేను అని అతను అప్పుడు ఈ శ్లోకాన్ని కోట్ చేసి చెప్పారనమాట. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్స్వ రాజ్యం సమృద్ధం మయా ఇవ తే నిహితాః పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచి. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఓ అర్జున, లేచి యుద్ధము చెయ్యి. ఎందుకనంటే నువ్వు శత్రువులందరినీ కూడా నువ్వు యుద్ధంలో ఓడిస్తావు, ఓడించి నువ్వు ఇక్కడ ఈ రాజ్యాన్ని మరియు సుఖ సమృద్ధుల్ని నువ్వు పొందుతావు. కాకపోతే నువ్వు అనుకుంటున్నావు నువ్వేదో యుద్ధం చెయ్యాలి అనేసని, కాకపోతే వీళ్ళందరినీ కూడా నేను ఎప్పుడో సంహరించేశాను, వీరంతా కూడా నా ద్వారా ఆల్రెడీ చనిపోయారు. ఓ అర్జున, ఒక నిమిత్త మాత్రుడు మాత్రమే అయిపో నువ్వు ఇక్కడ
అంటే పేరు కోసమని అతను ఉంటారు, కానీ యాక్చువల్ గా అంతా కూడా భగవంతుడు చేసేశారు అనేసి అని చెప్తున్నారు. ద్రోణంచ భీష్మంచ జయద్రథంచ కర్ణం తథా యాన్యపి యోద్ధ వీరాన్ మయా హతాస్త్వం రహిమా వ్యతిష్ఠ యుద్ధస్వజేతాసి రణో సపత్నాన్. The blessed Lord said, all the great warriors, గొప్ప గొప్ప యోధులు, ద్రోణ, భీష్మ, జయద్రథ, కర్ణ, వీరంతా కూడా నా చేతుల్లో నుంచి ఎప్పుడో సంహరించబడ్డారు. నువ్వు కేవలం నిమిత్త మాత్రుడివి, వెళ్ళు యుద్ధం చేయి, నువ్వు ఏం చేసినా సరే కూడా వాళ్ళు చనిపోవాల్సిందే అనేసని. కాబట్టి ఆ పేరు నువ్వు తెచ్చుకో, వెళ్ళు, వెళ్ళి నీ శత్రువులందరినీ కూడా సంహరించు అని చెప్తున్నారు. సంజయుడు ఇప్పుడు ధృతరాష్ట్ర వారికి చెప్తున్నారనమాట. Oh king, after hearing these words from the supreme personality of Godhead, Arjuna trembled, fearfully offered obeisances with folded hands and began faltering to speak as follows. అర్జునుడు ఈ స్థితిలో వచ్చేసరికి చేతులు కాళ్ళు వణికిపోతోంది, మాట తడబడుతోంది. అతను కృష్ణుడు పాద పద్మముల దగ్గర పడిపోయారు. అతను, ఓ ఋషికేశ, the world becomes joyful upon hearing your name and thus everyone becomes attached to you. ఓ ఋషికేశ, అందరూ మీ పేరు వినగానే అత్యంత ఆనందపడిపోతారు. అందరూ కూడా మీకు తన భక్తియుక్త నమస్కారాన్ని మీకు ఇస్తారు, నమస్కారం పెడతారు మీకు. ద డిమన్స్ ఆర్ అఫ్రేడ్ అండ్ దే ఫ్లీ హియర్ అండ్ దేర్. రాక్షసులంతా కూడా మీకు భయభ్రాంతులు చెంది ఇటు అటు పరిగెత్తుతూ ఉంటారు. ఇదంతా కూడా జరగాల్సిందే కూడా. ఓ భగవంతుడా, ఓ కృష్ణ, మీరు బ్రహ్మ కంటే కూడా గొప్ప పదవిలో ఉన్నారు. మీరే ఒరిజినల్ దేవత, దేవుడు మీరు, మీరే దేవాది దేవుడు. అయినా ఎందుకు మీకు నమస్కారం ఎందుకు చేయకూడదు, ఎందుకు పూజలు చేయకూడదు? ఎందుకనంటే మీరే ప్రపంచం అంతటిని సృష్టించిన వ్యక్తి, మీ నుంచే మొత్తం అంత సంసారం ఉద్భవించింది. మీరు ఈ భౌతిక సంసారానికి అతీతులు, మీరే దేవాది దేవుడు. మీ నుంచే మొత్తం అంతా కూడా ఈ చరాచర జీవరాశులంతా కూడా వచ్చారు. మీకు అన్ని తెలుసు, మీకు తెలుసుకోవాల్సింది కూడా అన్ని రకాలుగా తెలుసుకోవాల్సింది మిమ్మల్నే. మీరు ఈ 3 త్రిగుణాలకి అతీతులు మీరు. ఓ అనంత, మీరు ఈ రకంగా మొత్తం అంతా కూడా లోకమంతా కూడా మీ నుంచే వచ్చింది అనేసని ఇక్కడ అర్జునుడు కృష్ణుడితో చెప్తున్నారనమాట. అది కాకుండా అతని పాదాల మీద పడిపోయి చెప్తున్నారు, ఓ కృష్ణ, నేను అజ్ఞాన అంధకారంతో ఎన్నోసార్లు నేను మిమ్మల్ని ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రుడా అని నేను మీకు మీ అసలైన తత్వాన్ని తెలుసుకోలేక నేను ఈ రకంగా మిమ్మల్ని ఎన్నోసార్లు సంబోధించాను నేను. కాబట్టి నన్ను దయచేసి నన్ను క్షమించండి. అది నేను పిచ్చి వల్ల చేశాను లేక ప్రేమ వల్ల చేశాను నాకే తెలియదు. నేను మిమ్మల్ని ఎన్నోసార్లు తిరస్కరించాను. నేను పడుకుంటున్నప్పుడు, నిద్రిస్తున్నప్పుడు కానీ, లేకపోయిందా ఊరికనే మంచం మీద పడుకొని ఉండేటప్పుడు, అలాంటప్పుడు కానీ, మీతో పాటు కలిసి భోజనం చేస్తున్నప్పుడు, కొన్నిసార్లు మీతో పాటు ఒంటరిగా ఉండేటప్పుడు, కొన్నిసార్లు నా మిత్రుల సమక్షాన కూడా నేను మిమ్మల్ని ఈ రకంగా ఎన్నో సార్లు నేను ఎన్నెన్నో రకాలుగా నేను మిమ్మల్ని మాట్లాడాను. దయచేసి నా పాపాలని అన్నిటినీ కూడా దయచేసి క్షమించండి అని అడుగుతున్నారనమాట. ఈ రకంగా మీది ఈ దివ్యమైన ఈ రూపం చూసిన తర్వాత నేను అది ఎప్పుడూ కూడా చూడలేదు. నాకు చాలా ఆనందంగా ఉంది. కాకపోతే అట్ ది సేమ్ టైం నా మనసు చాలా చాలా భయభ్రాంతికి గురి చెందున్నది. కాబట్టి కృపతలిచి, దయచల్చి మీరు మళ్ళీ మీది ద్విభుజాకారం, చతుర్భుజాకారం, యాక్చువల్గా ఆ రకంగా నారాయణుడి రూపాన్ని నాకు దయచేసి మీరు చూపించండి అని ప్రార్థిస్తున్నారు అర్జునుడు. ఓ యూనివర్సల్ లార్డ్, I wish to see your 4-armed form with helmeted head and club, wheel, conch shell and lotus flower. ఇప్పుడు ఈ చాలా చాలా భయంకరాతి భయంకరమైన రూపాన్ని చూశాను. చతుర్భుజాకారం, శంఖ చక్ర గదా పద్మములతోని నేను మీద ఆ రూపం చూడాలనుకుంటున్నాను అనేసి చెప్తున్నారు. ఓ బెస్ట్ ఆఫ్ ది కురు వారియర్స్, ఇప్పుడు కృష్ణుడు చెప్తున్నారు, నో వన్ బిఫోర్ యూ హ్యాస్ సీన్ దిస్ యూనివర్సల్ ఫార్మ్ ఆఫ్ మైండ్. నీకంటే మునుపు ఈ దివ్యమైన రూపాన్ని ఎవ్వరూ కూడా వీక్షించలేదు అనేసి చెప్తున్నారు. ఫర్ నైదర్ బై స్టడింగ్ ది వేదాస్, వేద పఠనం చేసి ద్వారా గాని, లేకపోయిందా యజ్ఞ యాగాదులు చేసినా గాని, లేకపోయిందా దాన ధర్మాలు ఇచ్చినా గాని
ఎవ్వరు కూడా ఎంత చేసినా సరే కూడా ఈ రూపాన్ని మాత్రం ఎవ్వరు చూడలేకపోయారు. యువర్ మైండ్ హ్యాస్ బీన్ పర్టర్బ్డ్ అపాన్ సీయింగ్ దిస్ హారబుల్ ఫీచర్ ఆఫ్ మైండ్. నీ మనసు దిగ్భ్రాంతి చెందిందనే విషయం నాకు అర్థమవుతోంది. దీన్ని మనం ముగిద్దాము. ఎందుకంటే నువ్వు నా భక్తుడివి, మై డివోటీ. నువ్వు భక్తుడివి కాబట్టే నేను నీకు ఈ దివ్యమైన రూపాన్ని చూపిస్తున్నాను. మిగతా వారు ఎవరు ఎన్ని దాన ధర్మాలు చేసినా, ఎన్ని యజ్ఞయాగాదులు చేసినా, లేక ఎంత వేద పఠనం చేసినా కూడా వారికి ఎవ్వరికి కూడా ఈ రూపం అనేది, దర్శనం అనేది జరగదు, జరగజాలదు. కేవలం భక్తులకి మాత్రమే జరుగుతుంది. అండ్ నువ్వు నా భక్తుడివి కాబట్టి నువ్వు అన్ని బాధల నుంచి విముక్తుడవుతావు. విముక్తుడవుగాక అనేసని నువ్వు ప్రశాంత చిత్తమతోని, నువ్వు ప్రశాంత మనసుతోని నీకు ఏది కావాలో అది నేను చేస్తాను. మళ్ళీ ద్విభుజాకారమైన రూపం, చతుర్భుజాకారమైన రూపం నుంచి మళ్ళీ ద్విభుజాకారమైన రూపానికి నేను వస్తాను అనేసని కృష్ణుడు అలా చేశారనమాట. ఇప్పుడు సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నారు, ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ కృష్ణ వైల్ స్పీకింగ్ దస్ టు అర్జున డిస్ప్లేడ్ హిస్ రియల్ 4-armed ఫార్మ్. ఒరిజినల్ గా అతను ఏ రకంగా అయితే నారాయణుడు రూపము, చతుర్భుజాకారమైన రూపాన్ని అతను దర్శనమిచ్చారు, మళ్ళీ ద్విభుజాకారమైన రూపాన్ని అతను చూపించారు కృష్ణుడు అర్జునుడికి. ఈ రకంగా అతని భయాన్నంతా కూడా తొలగించారు కృష్ణుడు. When Arjuna thus saw Krishna in his original form, he said, seeing this human-like form so very beautiful, my mind is now pacified. ఓ కృష్ణ, మీది ఈ ద్విభుజాకారమైనది ఇంత అందమైన స్వరూపాన్ని చూసిన తర్వాత నా మనసు మళ్ళీ కుదుటపడ్డాది. నాకు మళ్ళీ నేను ముందులాగానే వచ్చాను, నేను ముందులాగా తయారయ్యాను, లేకపోయిందా చాలా చాలా భయభ్రాంతికి గురైపోయాను నేను అని చెప్తున్నారు. ఇప్పుడు కృష్ణుడు చెప్తున్నారు, ఓ అర్జున, ఇప్పుడు ఏ రూపమైతే నువ్వు చూస్తున్నావో అది కూడా దేవి దేవతలకు ఎవరికి కూడా వీక్షించే జాలదు. ఈ రకమైన రూపాన్ని కూడా వారు, ద్విభుజాకారమైన రూపాన్ని కూడా వారెవ్వరూ కూడా చూడలేరు. ఏదైతే చాలా చాలా అద్భుతమైన రూపము, ఈ రూపాన్ని కూడా దేవీ దేవతలు వారికి దర్శనం భాగ్యం అనేది లేదు అని చెప్తున్నారన్నమాట. భక్త్యా త్వనన్యాయ సాఖ్యా అహమేవం విదోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరాంతపా. ఇక్కడ భగవంతుడు చెప్తున్నది మనకి కొన్ని విషయాలు చెప్తున్నారు. మై డియర్ అర్జున, ఓన్లీ బై అన్డివైడెడ్ డివోషనల్ సర్వీస్, అనన్యమైన భక్తి. ఈ వర్డ్ భగవద్గీతలోని 30 నుంచి 40 సార్లు వాడున్నారు. భగవంతుడు మన దగ్గర కోరేది ఈ అనన్యమైన భక్తి. కాబట్టి అన్డివైడెడ్ డివోషనల్ సర్వీస్, ఇంకేది ఆలోచించకుండా, ఇంకా దేని మీద మనసు లగ్నం చేయకుండా కేవలం భక్తియుక్త సేవ అనేది మనం చేసుకున్నాము అని అంటే దాని నుంచి మాత్రమే నువ్వు నన్ను తెలుసుకోగలవు అనేసి అని చెప్తున్నారు ఇక్కడ. ఇది చాలా చాలా పవర్ఫుల్ స్టేట్మెంట్. భగవంతుడిని కానీ లేకపోయినా తన భగవద్గీతని కానీ అర్థం చేసుకోవాలి అని అంటే కేవలం భక్తియుక్త సేవ ద్వారా మాత్రమే మనం భగవంతుడిని అర్థం చేసుకోలేము. లేకపోయిందా మనకి మాయా అపహరిత జ్ఞానారాగా అయిపోయి మనం భగవంతుడి గురించి తెలుసుకునేదానికి మనకి కుదరదు. అది మన ముందే ఉన్నది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ భగవద్గీత అర్జునుడికి చెప్పారు, ఇక్కడ సంజయుడు విన్నారు, అండ్ సంజయుడు చెప్పింది ధృతరాష్ట్రుల వారు విన్నారు. సంజయుడు మరియు అర్జునుడు భక్తి మార్గాన్ని ఎంచుకున్నారు, కానీ ధృతరాష్ట్రుల వారు ఎలా ఉండేనో అలాగే ఉన్నారు. ఆయనకి బాధ మాత్రమే, శోకం మాత్రమే పెరిగింది. కాబట్టి ఎవరైతే ఇంకోటి, మనం భక్తి అనేది మనం ఎప్పుడు స్టార్ట్ చేయొచ్చు, మనం ఇప్పుడు కష్టాల్లో ఉన్నాము లేకపోతే ఇబ్బందుల్లో ఉన్నాము కాబట్టి ఇప్పుడు కాదు అనేసి అనుకోవచ్చు. కానీ అర్జునుడు ఎప్పుడైతే ఇబ్బందుల్లో ఉన్నారో అప్పుడే స్టార్ట్ చేశారు. ఇతను ప్రహ్లాద్ మహారాజ్ ఎప్పుడైతే ఇబ్బందుల్లో ఉన్నారో అప్పుడే భక్తియుక్త సేవని స్టార్ట్ చేశారు. అలాగే పరీక్షిత్ మహారాజు అతనికి 7 రోజుల్లోని తక్షక నాగు కాటేస్తుందన్నప్పుడే అప్పుడే భాగవతం విన్నారు. కాబట్టి ఎప్పుడైతే ఇది మనకి రైట్ టైం ఎప్పుడు భగవద్గీత లేక భాగవతం చదివేదానికి అంటే ఇప్పుడే, ఈ క్షణమే బెస్ట్ మూమెంట్. అండ్ భక్తియుక్త సేవకి ఫస్ట్ స్టెప్ ఏంటి అని అంటే హరే కృష్ణ మహామంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేది 16 మాలలు జపిస్తేనే అది భక్తియుక్త సేవకి మొదటి స్టెప్. అది మనం దాని గురించి రేపటి అధ్యాయంలో మనం తెలుసుకుంటాము. కానీ ఆబ్వియస్లీ కొన్ని రోజులు మాత్రమే స్టార్ట్ అయ్యింది మనం భగవద్గీత నేర్చుకొని. 16 మాలలు అప్పటికి చాలా మంది చేస్తున్నారు. బట్ స్టిల్ నేను 16 మాలలు నేను చేయలేను అని అంటే నో ప్రాబ్లం, కనీసం ఒక్క మాల చేయండి. అది కూడా ఏంటి అని అంటే కేవలం మీకు ఒక మొమెంటం వచ్చేదాని కోసం అని.
సో దాని తర్వాత మీ ఇష్టం. సో ఈ రకంగా మాత్రమే నన్ను మీరు అర్థం చేసుకోవచ్చు, నా లోకానికి మీరు రాగలరు అనేసని కృష్ణుడు చెప్తున్నారు అర్జునుడితోని. అర్జునుడు మాధ్యమంగా మనందరికీ కూడా. మత్కర్మ కృత్ మత్ పరమో మద్భక్త సంఘవర్జిత నిర్వైరా సర్వభూతేషు యాసా మాం ఏతి పాండవ. మై డియర్ అర్జున, ఇక్కడ మనకి చెప్తున్నది 3 విషయాల గురించి చెప్తున్నారు. ఒకటి, ఎలాంటి వారు అతని దగ్గరికి చేరుకుంటారు, భగవంతుడి దగ్గరికి చేరుకుంటారు గోలోక బృందావనం కంటే దానికి చెప్తున్నారు. ఒకటి, ఫస్ట్‌ది మద్భక్త అంటే భక్తియుక్త సేవ చేసేవారు అనమాట. కేవలం అతని భక్తులు మాత్రమే. నెక్స్ట్ సంఘవర్జిత అంటే ఎవరైతే అనవసరమైన వారి సాంగత్యాన్ని విడిచిపెట్టి, అంటే మెటీరియల్ విషయ వాంఛల గురించి మాట్లాడుకునే వారి నుంచి దూరంగా ఉండడం అన్నమాట. సో అలాంటి వారి నుంచి ఎవరైతే దూరంగా ఉంటారో, నెక్స్ట్ నిర్వైర సర్వభూతేషు అంటే నిర్వైర్య అంటే వైర్యం లేకుండా, అంటే యుద్ధం అనేది లేకపోయిందా, వారంటే వైరత్వం అంటే వారంటే నచ్చకుండా పోవడం, అలాంటివి ఎవరితోని, సర్వభూతేషు అంటే అన్ని జీవరాశులతోని, అంటే కేవలం మనుషులతో మాత్రమే అని కాదు, లేకపోయింది ఇది డబ్బు గల వాళ్ళతోనే నేను బాగుంటాను, డబ్బులు లేని వాళ్ళతోని ఆ రకంగా ఉండకూడదు. లేకపోయింది నా జాతికి హిందువులు వాళ్ళతోని మాత్రమే నేను బాగుంటాను, మిగతా జాతి వాళ్ళతో నేను బాగుండను అనేసి అలాంటివి ఉండకూడదు. లేకపోయిందా కేవలం మనుషులతో మాత్రమే నేను బాగుంటాను, మిగతా కుక్కల్ని నేను హింసిస్తాను, లేకపోయిందా మిగతా జీవరాశుల్ని నేను హింసిస్తాను అని అంటే అలా కాదు. ప్రతి ఒక్క జీవరాశితోని కూడా సమానంగా ఉండగలిచేవారు, అండ్ అనవసరమైన సాంగత్యాన్ని విడిచిపెట్టిన వారు, అండ్ మెయిన్ ఇంపార్టెంట్ థింగ్ ఏంటంటే భక్తులు. అలాంటి 3 కండిషన్స్ ఉన్నాయి అని అంటే ఖచ్చితంగా వారు నా దగ్గరికి వస్తారు అని భగవంతుడు ఇక్కడ చెప్తున్నారు. సో ఇక్కడతోని మనకి భగవద్గీత 11వ అధ్యాయం పూర్తయింది. నెక్స్ట్ దీని మీద ఒక చిన్న వీడియో